বিবিধ ভারতী কলকাতা, দেশের সুরেলা স্পন্দন। এখন সময় রাত 10টা। রাগে অনুরাগে, রাগে অনুরাগে আজ এই অনুষ্ঠান নিয়ে আপনার সঙ্গে আমি অভিক পাল। রাগ, অনুরাগ এবং তার সাথে রাগ মিশ্রিত সুর, রাগাশ্রয়ী গান আমাদের অন্তরকে মথিত করে। কখনো বোবা কান্না উথলে ওঠে, আবার কখনো নেচে উঠি আমরা আনন্দে। হঠাৎ তুমি সামনে এলে, আমি বোবা, অশ্রুগ্রন্থি উথলে ওঠার অপেক্ষায়। শীতে অনেকগুলো পাতা ঝরে গেল, বসন্ত নতুন সাজে। জীবন ঋতু বদলায়, প্রেম বদলায় না। শিল্পী পণ্ডিত অজয় চক্রবর্তী। নিশীথ শয়নে জাগে আঁখে উদাসে, নিশীথ শয়নে জাগে আঁখে উদাসে, নিশীথ শয়নে জাগে আঁখে। স্মৃতির তল তলে একই আলোড়ন চলে, স্মৃতির তল তলে একই আলোড়ন চলে। অগণন ঢেউ ভাঙে হৃদি তটে আসে, নিশীথ শয়নে জাগে আঁখে উদাসে, নিশীথ শয়নে জাগে আঁখে। নিশীথ শয়নে জাগে, নিশীথ শয়নে জাগে, নিশীথ শয়নে জাগে, নিশীথ শয়নে জাগে আঁখে উদাসে, নিশীথ শয়নে জাগে আঁখে।
জীবনের এত সুখ, এত প্রিয় পরিজন, জীবনের এত সুখ, এত প্রিয় পরিজন, প্রিয় পরিজন, প্রিয় পরিজন, এত সুখ, এত প্রিয় পরিজন, জীবনের এত সুখ, এত প্রিয় পরিজন, এত প্রেম, এত গান, এত প্রেম, এত গান, এত গান, এত প্রেম, এত গান, তবু কেঁদে ওঠে মন, তবু কেঁদে ওঠে মন। ওরে তুই নিজ ঘরে, ওরে তুই নিজ ঘরে, চির পরবাসে, নিশীথ শয়নে জাগে আঁখি, জাগে আঁখি, জাগে আঁখি, উদাসী নিশীথ শয়নে। শুনছেন রাগে অনুরাগে বিবিধ ভারতী কলকাতায়। কে বলেছে তোমার দিকে তাকিয়ে থাকলে তবেই পাওয়া? এই যে মনের চোখে দেখি, এ কি তবে দূরে যাওয়া? তোমার গর্ভে জন্ম নিল ইচ্ছে শক্তি আগুন ভ্রূণ, যতই বলো চিহ্ন হারাও ঝাপসা স্মৃতি ঔরস ঘুণ। আবার হোক অকাল বৃষ্টি, সৃষ্টি খুঁজুক নতুন সুখ, বসন্ত আকাশ ঝকঝকে দিন, হাসি মনে তোমার মুখ। শিল্পী বাসবী দত্ত। লুকিয়ে ভালোবাসবো তারে জানতে দেব না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না, জানলে পরে প্রাণে বেশে, জানলে পরে প্রাণে বেশে, প্রাণ তো দিয়ে না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না, জানলে পরে প্রাণ বেশে, জানলে পরে প্রাণ বেশে, প্রাণ তো দিবে না, লুকিয়ে ভালোবাসবো তারে
জানতে দেব না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না। সে যদি না করে আদর, করব না তাই মন আদর। সে যদি না করে আদর, করব না তাই মন আদর। চোখে চোখে চাইলে পরে, চোখে চোখে চাইলে পরে ফিরে চাইব না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না। জানলে পরে প্রাণ নেবে সে, জানলে পরে প্রাণ নেবে সে, প্রাণ তো দিবে না, লুকিয়ে ভালোবাসবো তারে জানতে দেব না। আপনি টিউন করেছেন 101.8 মেগাহার্টজ FM বিবিধ ভারতী কলকাতা। শুনছেন রাগে অনুরাগে। চিহ্ন ভাবছ কপালে ওইটুকু, ভূমিকম্প দেহজোড়া স্পষ্ট, খনির গভীরে আজন্ম লালিত সোনা, নিজেরই বিনাশ যদি ভুলি কষ্ট। শিল্পী সুস্মিতা গোস্বামী। বলিও তারে এখানে এসে
नमस्ते कविता, अच्छा लगा कि आप आयुष्मान आरोग्य मंदिर में सर्विकल कैंसर की जांच के लिए आई। अरे दीदी, मेरी बेटी ने मुझे प्रोत्साहित किया। आपकी बेटी तो बहुत समझदार है। बेटा, तुम कितने साल की हो? मैं 14 साल की हूँ। अब आपको अपनी बेटी को सर्विकल कैंसर से बचाने के लिए टीका लगवाने लाना होगा। क्या कैंसर के लिए भी टीका होता है? हाँ, ये एक ऐसा कैंसर है जिससे HPV की वैक्सीन के जरिए बचाव किया जा सकता है। धन्यवाद दीदी। जरूर, अपनी बेटी को HPV का टीका लगवाने के लिए वैक्सीन पोर्टल UWIN पर रजिस्टर करना मत भूलना। भारत सरकार ने सर्विकल कैंसर से बचाव के लिए 14 साल की लड़कियों के टीकाकरण को सरकारी स्वास्थ्य केंद्रों पर निशुल्क उपलब्ध किया है। आज ही www.uwin.mohfw.gov.in पे जाके HPV वैक्सीनेशन के लिए रजिस्टर करवाएं। ये संदेश भारत सरकार के स्वास्थ्य और परिवार कल्याण मंत्रालय द्वारा जनहित में जारी। শুনছেন রাগে অনুরাগে বিবিধ ভারতী কলকাতায় 101.8 মেগাহার্টজে। সারাদিনের ঝলসে দেওয়া গরমের পর সন্ধ্যের ঝোড়ো হাওয়ার আলতো পরশ, রাতের ঝমঝমিয়ে বৃষ্টি আনে ক্লান্তি ভোলানো আরাম। প্রকৃতির বৈচিত্র্যের চিত্রায়ন এই শান্তি যন্ত্র দিতে পারে না। আজন্মের প্রেমের প্রতিশ্রুতি যেন তোমাকেই দিতে হবে সবটুকু ভালোবাসা, পরিপূরক, একমুখী। এখন শুনবো একখানি গীত হেমন্ত মুখোপাধ্যায়ের কণ্ঠে। मधुबन में मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ। मुझ में नहीं है बल जाने का, जोर है तुम में तो आने का। मुझ में नहीं है बल जाने का, जोर है तुम में तो आने का। बेबस को दुनिया ठुकराती, बेबस को दुनिया ठुकराती, तुम तो नहीं ठुकराओ। मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ। जिस मन में तुम्हारा प्यार बसा, वो सोना मन गुलजार बना। जिस मन में तुम्हारा प्यार बसा, वो सोना मन गुलजार बना। तुम बसंत बन कर आओ, तुम बसंत बन कर आओ। मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ, मधुबन में ना शाम बुलाओ। जग में दया की धूम तुम्हारी, जग में दया
तड़पे आँख हमारी, जीवन द्वार को बंद होना है, जीवन द्वार को बंद होना है। अब न राह दिखाओ मधुबन में, न शाम बुलाओ मधुबन में, मधुबन में न शाम बुलाओ मधुबन में न शाम बुलाओ। শুনছেন রাগে অনুরাগে বিবিধ ভারতী কলকাতায়। রক্তের মতো ছড়িয়ে গোলাপের পাপড়ি, বুকের পাঁজরের মধ্যে জড়িয়ে প্রেমিকের পাঁজর। আলিঙ্গন তীব্র হলে দূরত্ব বাড়ানো মুশকিল। ना करो आज जाने की जिद ना करो, आज जाने की जिद ना करो। यूं ही पहलू में बैठे रहो, यूं ही पहलू में बैठे रहो। आज जाने की जिद ना करो। हाय मर जाएंगे हम तो लुट जाएंगे, ऐसी बातें किया ना करो। आज जाने की जिद ना करो, आज जाने की जिद ना करो। हाय मर जाएंगे हम तो लुट जाएंगे, ऐसी बातें किया ना करो। आज जाने की जिद ना करो। तुम ही सोचो जरा, क्यों न रोके तुम्हें। जान जाती है जब उठ के जाते हो तुम, जान जाती है जब उठ के जाते हो तुम। तुमको अपनी कसम जाने जा, बात इतनी मेरी मान लो। आज जाने की जिद ना करो, यूं ही पहलू में बैठे रहो, यूं ही पहलू में बैठे रहो। आज जाने की जिद ना करो। हाय मर जाएंगे हम तो लुट जाएंगे, ऐसी बातें किया ना करो। आज जाने की जिद ना करो।
की कैद में जिंदगी है मगर वक्त की कैद में जिंदगी है मगर चंद घड़ियां यही हैं जो आजाद है चंद घड़ियां यही हैं जो आजाद है इनको खो कर मेरी जान जा उम्र भर ना तरसते रहो आज जाने ফরিদা খানমের কণ্ঠে এই গজলটি শুনতে শুনতেই বিদায় নেব আজকের রাগে অনুরাগে অনুষ্ঠান থেকে। রাগ অনুরাগ থাক, সাথে থাক গভীর প্রেম। ऐसी बातें किया আজ রাগে অনুরাগে নিয়ে আপনার সঙ্গে ছিলাম আমি অভিক পাল। ভালো থাকুন, ভালো রাখুন। कि जिद ना करो